Waisaba Tipra Motha bodol, waisaba BJP, waisaba kebengnai bodol. Tabuk batailai batailai khlaiwi joining panda khlaijagwi tongmani nukjagwi tongkha. Salnwi swkango Tipra Motha bodolni phaisingtwi kotorma joining panda khlaijakmani. A joining pandao sai tonglaikha baksaba tatal hwnwi. Tatal hwnwi sai tongmani kok sijagwi tongmani rokno twi kok phirokmung rwkha Tipra Motha bodol. Chorilam ni kwcham BJP ni adong Rajiv Debbarma. Bo sakha, Tipra Motha bodolni kotor joining pandano nugwi kirijak laikha BJP bodol bai Jonojati Morcha. Phasilo Bisramganj Tipra Motha bodolni habanogo achugwi koktwma thumnani bwskango obo haino kok sakha Tipra Motha bodolni adong Rajiv Debbarma bai Podo Kumar Debbarma. Laithanai sagrong salo BJP Jonojati Morcha Chorilam Mondol habanogo koktwma thumnani bwskango Tipra Motha bodolni kotorma joining pandano tatal hwnwi samanino kok phirokmung rwkha bo. বিজেপি ডরাইছে, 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 পায়ের নিচে থেকে মাটি সরে গেছে। বুঝছেন? ये डर मुझे अच्छा लगा। डरना चाहिए, बुबागरा की मूवमेंट का डरना चाहिए। बीजेपी डर गया, जो डर गया समझो वो मर गया। তাহলে আপনাদের এটা কি ফেক না? Fake joining? ওনাদেরকে আমি আপনাদের মাধ্যমে নিমন্ত্রণ করব, ওরা লিস্ট, আমরা লিস্টটা দিয়ে দিব ওনাদের কাছে। ওইখানে কালকে যে প্রেস মিটে দুই তিনজন নেতা বাদে আর কেউ নেই। আর পিছনে যারা বসা সব সিপিএম, সিপিএম থেকে আগত। বিজেপি তো এখন সিপিএম এর রিহ্যাবিলিটেশন সেন্টার হয়ে গেছে, তো পুনর্বাসনের কেন্দ্র। তাহলে ওই জনজাতি মোর্চার সাংবাদিক যে সম্মেলন, এই সম্মেলন হিসাবে আপনারা যে আজকে সাংবাদিক সম্মেলন ডেকেছেন, সেই বিষয়ে কি বার্তা দিতে চান তাদেরকে? আমরা এটাই বার্তা দিতে চাই ওদেরকে, ওরা যেন না ডরায়। আমাদের এই বুবাগরার যে মুভমেন্টে ওরাও সামিল হোক, এই মহৎ কাজের মধ্যে ওনাদেরও এটা থাকুক, কন্ট্রিবিউশন থাকুক। আমি ওনাদেরকে ইনভাইট করব, let's come work, we'll work together for the future, for the rights of our people. তাহলে মানে ভিসি নির্বাচন তো অনেক দিন ধরে হচ্ছে না, এই বিষয়ে কি বলবেন? সেটাই তো বললাম তো, ওরা ভয় পেয়েছে, ভয় পেয়েছে। যদি সাহস থাকে ভিসি ইলেকশন করে দেখাক, ভিসি ইলেকশন করে দেখাক, তারপর এডিসি নির্বাচনটা করুক। সাহস যদি থাকে বিজেপির, যদি দম থাকে, তাহলে ভিসি ইলেকশনটা করে দেখাক। আপনাদের মাধ্যমে এই প্রশ্নটা আমি ছুড়ে দিয়েছি, চ্যালেঞ্জ করছি ওদেরকে। আপনার নামটা? আমার নাম রাজীব দেববর্মা, আমি প্রাক্তন বিএসি চেয়ারম্যান, চরিলাম আরডি ব্লক। আপনার নাম? আমার নাম পদ্ম কুমার দেববর্মা। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।